హాయ్ గైస్ వెల్కమ్ టు వైర్లీ ఫుడ్. మనం ఎక్కడికి వచ్చామంటే ఫార్చ్యూన్ మురళి ఆపోజిట్ లో ఉండే రసోయి రెస్టారెంట్ కి వచ్చామండి. ఇక్కడ మటన్ కీమా బిర్యానీ చాలా బాగుంటది అంట, టేస్ట్ చేద్దాం. రసోయిలో మటన్ కీమా బిర్యానీ బాగుంటది అని చెప్పి రసోయి రెస్టారెంట్ కింద రివ్యూస్ లో చాలా మంది చెప్పారు. సో నేను అప్పుడే డిసైడ్ అయ్యాను ఇక్కడికి వస్తే మటన్ కీమా బిర్యానీ టేస్ట్ చేయాలి అని చెప్పి. అండ్ దీని కాస్ట్ వచ్చి 400 రూపీస్. ట్రై చేద్దాం. అండ్ ఇక్కడ టైమింగ్స్ ఏంటి అని అంటే ఆఫ్టర్నూన్ 12 నుంచి 4 వరకు ఉంటుందంట. 4 నుంచి 7 వరకు రెస్ట్ టైం అంట. మళ్ళీ 7 నుంచి నైట్ 11 వరకు కంటిన్యూస్ గా ఉంటుంది. టేస్ట్ చేద్దాం. లైక్ ఎలా అంటే మంచిగా ఫ్రైడ్ రైస్ లాగా బిర్యానీ రైస్ ని మటన్ కీమాలు మంచిగా ఫ్రై చేశారు. అండ్ టేస్ట్ కూడా కొంచెం డిఫరెంట్ ఉంది. గుడ్. అండ్ ఇందులో కాంబినేషన్ గా మనకి రైతా ఇచ్చారు. రైతా కూడా చాలా థిక్ గా ఉంది. అలానే వెజ్ కర్రీ కూడా ఉంది. నెక్స్ట్ వీడియోలో కలుస్తా. అంతవరకు తినండి, సుఖంగా ఉండండి.